อันนี้มาอีสานก็เว้าลาวแล้วเว้ย มาบ้านเฮา คนไหนฟังภาษาอีสานฟังไม่รู้เรื่อง ยกมือขึ้นสิ คนไหนฟังภาษาอีสานแล้วไม่เข้าใจ ไม่รู้เรื่อง อ้าว ยกมือขึ้นสิ โอ้ บ่มีเว้ย มีแน่แต่พี่น้องบ้องบ่าโอนเนาะ อันนี้ก็พอฟังได้อยู่ดอก แต่เว้าบ่ได้ มื้อนี้มาเยี่ยมพ่อแม่พี่น้อง โดยเฉพาะพี่น้องไทยสนมเฮา ก็เอาวัดทับไทยแหละเป็นหม่อง เป็นจุดศูนย์รวมน้ำใจ เฒ่าแก่รัตนบุรีเฮา กลับบ้านยังนี่ เฒ่าแก่รัตนบุรีเฮาแหม รัตนบุรีค้าไม้เฮา กลับแล้วบ่ นี่ก็ลูกศิษย์เก่าแก่เด้ มาเยี่ยมลูกศิษย์ลูกหาศรัทธาญาติโยม ไปด้วยความจำเป็นดอก อาศัยมาเป็นยามเป็นบาทเอา ก็มาจั่งซี้แหล้วนี่ มาเอาน้ำใจบรรดาพ่อแม่พี่น้อง ย้านพากันลืมวัดลืมวาลืมศาสนา เพราะว่าซุมื้อนี้คนบ่มีศาสนาในหัวใจแล้ว มันบ่มีทางไปเด้ อย่างที่ว่าเนี่ย พากันหาแต่เงินแต่คำ แต่บ่เคยหาบุญ สุดท้ายมาก็ตายถิ่มซื่อๆ เอา หมู่เฮานั่งขโมกเขมอยู่นี่ก็เบิ่งคิดดูนี่ เฮามีแต่ผู้ใหญ่ผู้โตซุคนเด้ เคยเห็นบ่ หมู่เฮามาเกิดได้ใหญ่มาถึงทุกปานนี้แหละ เคยเห็นบ่ ว่าคนที่มันตายแล้ว มันเอาหยังไปได้แน่ เฮ็ดแทบล้มแทบตาย ว่าได้นั่นได้นี่ ว่าสำเร็จจั่งซั้น สำเร็จจั่งซี้ แต่พอบ่มีลมหายใจเท่านั้นแหละ บ่มีรายใดแบกหามสมบัติไปจักคนเด้ ตอนมีชีวิตอยู่ก็ นากู ไฮ่กู เฮือนกู สมบัติกู พ่อแม่พี่น้องกู ผัวกู เมียกู ลูกหลานกู ว่าซั่น บัดหาตายไปแล้วก็บ่เห็นได้เอาไปได้จักแนว หาลางหมอก็ว่า ฮู้อยู่ว่าเอาไปบ่ได้ มันบ่ได้ฮู้จริง บางคนก็ฮู้ว่าเอาไปบ่ได้อยู่ แต่ว่าบ่มีทางออก บ่มีทางแก้เลย กลับแย่กว่าเก่า ฮ้องไห้ฮ้องห่มตอนที่จากไป ใกล้เป็นใกล้ตายนี่ บ่มีหยังละ มีแต่ความห่วง ความหวงหลายกว่าเก่าอีก เพราะฮู้ว่าเจ้าของสิตายแล้วเด้ แฮ่งหวง แฮ่งห่วงไปใหญ่ไป มันบ่คือเฮามีชีวิตอยู่เด้ อันนี้ล่ะมันเป็นสิ่งสำคัญ ที่มันจึงให้มีศาสนา ให้หมู่เฮาเข้าใจว่าของทุกสิ่งทุกอย่างมันบ่แม่นของเฮา ของแค่เฮามาอยู่ใช้มันไปมื้อๆ ไปซื่อๆ จั่งที่มาอาศัยสังขารร่างกายนี่ล่ะ ก็จั่งซี้แหละนี่ เฮานี่มาอาศัยร่างกายนี่ เพื่อหยัง เพื่อใจดวงนี้มันจะได้อยู่ในนี่ อยู่กับโลก พอได้มีความเฉลียวฉลาด พอจะได้หาทางออกจากทุกข์ ออกจากภัยในวัฏสงสารซื่อๆ เด้ บ่แม่นว่าเฮาสิมาอยู่มากินมาขี้ซื่อๆ เด้ อยู่บ่ได้อยู่เพื่อสิ่งหมู่นี้ สิ่งหมู่นี้มันพาอยู่นี่บ่ได้อยู่เพื่อหยัง อยู่เพื่อหัวใจ คันใจบ่ได้รับการอบรมบ่มนิสัยทางอรรถทางธรรมทางศาสนาแล้วนี่ ใจสิบ่มีทางออก ใจก็บ่มีทางไป ออกไปได้จั่งใดก็ห่วงติ ก็จั่งที่ว่านั่นแหละ ยามเจ็บไข้ได้ป่วยก็บ่ห่วงไผละ ห่วงแต่ลูกแต่หลาน แต่บ้านแต่เฮือน แต่ทรัพย์สมบัติพัสถาน แต่พอตายไปแล้วก็บ่มีไผหาบหามไปจักคน นี่ก็อายุ 60 กว่าปีแล้วนี่ มานี่ก็บ่เคยเห็นไผเด้อล่ะ หาบเอาสมบัติ แบ่งเอาสมบัติไปคนละไม้ละมือ บ่เห็น สังขารร่างกายเจ้าของก็เอาถิ่มหมดซุอย่าง หมู่เฮานับมื้อสิเอาถิ่มหมดเลยนี่ เฮ็ดมาได้แทบล้มแทบตายก็สิต้องเอาถิ่ม บ่ถิ่มก็บ่ได้ อันลางคนเอาบ่ได้ถิ่ม ได้เอาให้ลูกให้หลาน เอาให้ลูกให้หลานมันก็เอาถิ่มคือเก่าล่ะ เพราะยุคลูกยุคหลานไปมันก็ตายถิ่มคือเก่า สมบัตินี่มันแม่นของไผ มันของโลกเขา เฮามาอยู่ในโลกนี่ เฮามาอาศัยสิ่งนี้ คันบ่ได้หมู่นี้เป็นสิ่งอาศัย สังขารร่างกายเฮาก็อยู่บ่ได้ เพราะนั้นเฮาจึงวิ่งเต้นขวนขวายหาสิ่งหมู่นี้มาเยียวยา มาหาให้มันอยู่มันกินไป พออยู่เพื่อหยัง กินเพื่อหยัง กินเพื่อสิอยู่ แล้วก็อยู่เพื่อหยัง อยู่เพื่อหัวใจของเฮา อันนี้พอได้สร้างบุญสร้างกุศล สร้างที่เพิ่งให้กับเจ้าของได้ มันพอหลายๆ แหน่ แต่คนซุมื้อนี่บ่ค่อยคิด คิดบ่ได้ คิดบ่เป็น จั่งที่ว่านี่แหละ มาเมื่อวานนี่ กำลังหลกกล้าอยู่ก็มี กำลังดำนาก็มี แล้ว โอ้ หลกกล้าดำนา ก็ตามภาษาแหละเนาะ มันอาชีพไผอาชีพมัน คันเว้าไปตามนั้น แต่เว้าให้มันลึกซึ้งกว่านั้น คือเฮ็ดได้ข้าว เพิ่นว่ามันก็ข้าวอีหลีนั่นแหละ ได้ข้าวได้น้ำก็ดีใจ จริงๆ มันได้ข้าวคือได้เฒ่า ได้แก่ ได้เจ็บ ได้ตายไป เข้าไปหมดอยู่ในนั้นละนั่น เข้าไปในหัวจิตหัวใจ จนบ่มีหยังทางสิออก ก็อยู่เฮ็ดนากินข้าว พอรอมื้อเฒ่าไปก็รอมื้อตายไปซื่อๆ แสดงว่านี่ สติปัญญาเฮามันอยู่แค่นี้ เพิ่นจึงให้มีศาสนา ให้เข้าหาศาสนา คันบ่มีศาสนานำพา เฮาก็สิอยู่แค่นี้ คิดได้ส่ำนี้ล่ะ หาอยู่หากินไปจั่งซี้ล่ะ รอมื้อเป็นมื้อตายไป พอส่ำนี้ล่ะ มันคิดบ่ได้ลึกซึ้ง คิดบ่ได้กว้างไกลเด้ ผิดกับพระพุทธเจ้าเพิ่น เห็นบ่ พระพุทธเจ้าเพิ่นมีซุอย่างซุแนว แต่เป็นหยังจั่งเพิ่นเสียสละ ละถิ่มหมด บางคนก็ว่าตัดช่องน้อยเฉพาะตัว โอ้ย คันเพิ่นบ่ได้เสียสละปานนั้นแล้ว เพิ่นสิหาทางออกให้หมู่เฮาได้ติ ก็ย้อนเพิ่นเสียสละออกนั่นตั่ว ผู้ที่ตัดกิเลส ตัดเครื่องกังวลออก เป็นคนตัดช่องน้อยเฉพาะตนบ่ได้ นั่นล่ะตัดความยิ่งใหญ่ ตัดทางสิไปของเจ้าของให้มันได้ หมู่เฮามันติดมันคามันข้องอยู่จั่งซี้ มันไปบ่ได้ ก็เว้าคำใดก็ว่าแต่ห่วงลูกห่วงหลาน นี่จั่งพ่อใหญ่นั่งอยู่นี่ว่า ยามสิบวชก็ว่าห่วงเมีย เพิ่นว่านั่น ก็ไปมีลูกมีเมียเนาะ ไปมีผัวมันก็มีภาระติ ไปมีเมียมันก็เป็นกังวลติ ไปยิ่งมีลูกมีหลานเฒ่า แฮ่งหนักเข้าไปใหญ่ไป ว่าหั่น ผอ.กิตติพงษ์ลาวก็ยังเว้าเนี่ย เว้านี่บ่ได้ตำหนิลาวเด้ เว้านี่เอามาเป็นคติ โอ้ย ไปบ่ได้ดอกพ่อน้อย ว่าคาหลานว่านั่น บ่คาแนวหนึ่งมันก็คาแนวหนึ่งได้ นี่น่ะ สิ่งนี้ สิ่งที่มันเฮ็ดให้คาเนี่ย สัตวโลกทั้งหลายถึงมาเวียนว่ายตายเกิดกัน บ่จบบ่สิ้นกัน นี่แค่สิเสียสละมาทำบุญเนี่ย เอ้า เบิ่งดูเต็มบ้านเต็มเมืองเนี่ย มันมีแค่มาเต็มศาลานี่เท่านั้นเอง อันนึงว่าปริมาณคนล่ะ มันหลายส่ำใด เพราะฉะนั้น สิ่งหมู่นี้มันจึงพาให้สัตวโลกทั้งหลายเวียนว่ายตายเกิด บ่จบบ่สิ้น บ่รู้จักทางที่จะออกเด้ นี่ออกมาทำบุญได้บางครั้งบางคราว มันก็ยังดีกว่าที่ต้องไปจมอยู่ เพราะอิหยัง เพราะเฮาบ่ฮู้ นี่แหละการศึกษาธรรมะ การเข้าหาวัดหาวา เข้าหาศาสนา นี่สิ่งที่นำพาให้เฮาได้ออกจากทุกข์ ให้ออกจากเครื่องกังวล ว่าทุกสิ่งทุกอย่างมันกดเฮาไว้ ให้เกิดให้ตายอยู่กับโลกกับสงสารไป โดยที่เราบ่รู้ ทั้งๆ ที่ผ่านๆ ผ่านมา มันก็เป็นจั่งซี้ล่ะ คือมื้อวานมันก็เป็นมาจั่งใด มื้อนี้ก็เป็นจั่งซี้ มื้อไปข้างหน้ามันก็สิเป็นคือเก่า ความจริงเกิดตาย เกิดตายมาส่ำใดแล้ว เฮาก็บ่ฮู้เด้ จริงๆ แล้วมาเหยียบฮอยเก่าทั้งนั้น แต่บ่เข็ดบ่หลาบ เพราะความบ่รู้ นี่แหละกิเลสเพิ่นว่าทำให้สัตว์ตาบอด บ่อิ่มบ่พอ บ่ฮู้จักไปที่ไปที่มาของเจ้าของ ทั้งๆ ที่ไปมาเหยียบฮอยเก่า ย่างทางเก่า เกิดมาก็แบบเก่าๆ เกิดก็เกิดเก่าๆ แก่ก็แก่เก่าๆ เจ็บก็เจ็บเก่าๆ ตายก็ตายเก่าๆ ล้วนแล้วแต่มันของเก่าทั้งนั้น แต่เฮาบ่เข็ดบ่หลาบ บ่อิ่มบ่พอ เพราะหยัง เพราะว่าเฮาบ่มีธรรมะที่ชำระไอ้ความบ่อิ่มบ่พอออกจากหัวใจ ธรรมเท่านั้นเป็นเครื่องชำระซึ่งโทษทั้งหลาย ธรรมเท่านั้นที่นำพาให้สัตว์โลกทั้งหลายออก ออก ออก แต่สัตว์โลกมันบ่มีทางออก พระพุทธเจ้าบอกไว้ก็บ่ฟัง ตีข้อมือไว้ก็บ่อยู่ ยังคลานไปคือกัน ฉันเป็นหนูก็เข้าฮูเด้อ จับหางไว้ก็บ่ฟัง หางหูดหมด คันบ่ได้ทำบาปทำกรรมก็ทนบ่ได้ คันสิไปทำบุญก็ว่าบ่ว่าง บ่มีเวลา บ่สำบาย มีภาระ เพิ่นว่า ก็เฮาบ่ตัด เมื่อเฮาบ่ตัด สิ่งนั้นมันก็อัดอยู่ในหัวจิตหัวใจเจ้าของ สุดท้ายมาก็เลยเป็นคนตีบตันอันตู้ อยู่กับสิ่งหมู่นี้ไป ให้เป็นสิ่งหมู่นี้ให้จอง เป็นเครื่องจองจำตัวเอง นี่แหละจึงว่ามาแต่ละเทื่อละเทื่อนี่บ่ได้มาหยัง ได้มาเอาหัวใจบรรดาพ่อแม่พี่น้อง เพราะว่าสิ่งที่พาให้มันหลงซุมื้อมันหลายอีหลีนี่แหละ อยู่ดีกินดีได้พาให้ลืมเป็นลืมตาย อยู่สบายเท่าใดแฮ่งลืมเป็นลืมตายเท่านั้น เพราะความสะดวกสบายแบบนี้มันเป็นความสะดวกสบายแบบอนิจจังทุกขังอนัตตา ความสะดวกสบายแบบนี้ แต่ว่ามันบ่ได้อยู่คงที่เด้ วันเวลาที่มันเดินไปเดินไป เฮานี่ย่างไปหาความเป็นความตายทุกขณะทุกย่างก้าวเด้ ทุกเวลานาทีอีกด้วย มันบ่มีเว้นผู้ใด แต่เฮานี่ สิ่งนั้นก็พาให้หลง สิ่งนี้ก็พาให้หลง เรื่องนั้นก็พาให้หลง สิ่งนี้ก็พาให้ลืม สุดท้ายมาก็ลืมเป็นลืมตายเจ้าของ พอถึงวาระสุดท้ายแล้ว บ่มีทางออก บุญก็บ่ได้ทำ บุญก็บ่ได้เฮ็ด บุญก็บ่ได้สร้าง สุดท้ายมาก็เลยกลายเป็นคนว่ามามือเปล่าก็ไปมือเปล่าเด้ ก็จั่งที่ว่าล่ะ หมู่เฮานี่บ่ได้เฝ้าหยังเด้นี่ นั่งกันอยู่นี่เนาะ 50 60 ปีไปหลายก็หลายแล้วนี่ เคิ่งคน กลางคน แต่เคยเห็นบ่ คนที่เกิดมาแล้วแบกสมบัติ ตอนตายแล้วก็หาเอาสมบัติ แบกเอาสมบัติไป ตอนมีชีวิตอยู่อะไรก็ของกูของกูไปหมด ซุอย่างซุแนว แต่พอตายแล้ว ร่างกายเจ้าของที่เคยอาศัยมันก็ยังพามันขยับขยายไปบ่ได้ โยกย้ายไปทางใดก็ไปบ่ไป เพราะหยัง มันจิตมันบ่อยู่แล้ว เฮาสิเฮ็ดอิหยังให้ใจเฮา สังขารร่างกายก็เฮ็ดไฮ่เฮ็ดนา เฮ็ดห้วยเฮ็ดสวน ทำมาหากินหมู่นี่แหละ นี่แหละ เฮาเฮ็ดให้เพื่อร่างกาย ร่างกายเจ้าของยังบ่พอ ยังไปเพื่อร่างกายคนอื่นอีก อันนี้ก็บ่เป็นหยัง เพราะเป็นความรับผิดชอบอย่างที่ว่านั่นน่ะ แต่ให้มีธรรมะเป็นเครื่องชำระใจเจ้าของออก ให้มันได้เป็นอิสระแก่หัวใจ มันจะได้ฉลาดไปกว่านี้ บ่แม่นที่เฮาจะมาอยู่จั่งซี้ มาอยู่จั่งซี้ มันสิมีความหมายหยัง มันบ่เกิดประโยชน์ มีแต่มาผลาญที่เขาว่าทรัพยากร หรือว่าของแผ่นดิน หรือทรัพยากรของโลกให้หมดไปซื่อๆไป มันบ่ได้เกิดประโยชน์อิหยัง เฮามานี่ เฮาบ่ได้มาเพื่อหยัง มาตามกรรมเฮา กรรมที่ซัดให้มาเกิด เมื่อมาเกิดแล้ว ยิ่งได้มาเกิดเป็นมนุษย์ สุดที่ว่าประเสริฐแล้ว จงเอาความเป็นมนุษย์นี่ ความประเสริฐของความเป็นมนุษย์นี่ ไปสร้างบุญสร้างกุศลเอา เพราะถ้าต่ำกว่านี้แล้วมันเฮ็ดบุญบ่ได้ แม้แต่คนที่มาเป็นมนุษย์แท้ๆ ก็ยังเฮ็ดบุญบ่เป็น เพราะพวกนี้ พวกเขาเรียกว่าเป็นพวกมิจฉาทิฏฐิ พวกเห็นผิดเป็นถูก เห็นถูกเป็นผิด เห็นบุญเป็นบาป เห็นบาปเป็นบุญ เห็นดีเป็นชั่ว เห็นชั่วเป็นดีไป เห็นว่าบ่มีบุญมีบาปไป มันแล้วแต่ความเห็นของจิตแต่ละคน ละคนมันสิมืดส่ำใด คือกับคนตาบอดละ คนตาบอดยิ่งบอดสนิทมันแฮงมองแนมบ่เห็นเด้ บอดสีลางๆ มันก็มองเห็นพอลางๆ คือกันเด้ จิตใจที่ถูกธรรมะชำระออกเรื่อยๆ เรื่อยๆ ยิ่งเอาออกหลายปานใด มันก็แฮงมองเห็นไกล จิตใจที่เอาสิ่งกีดขวางออกจากหัวใจได้ เช่น กิเลสน้อยใหญ่ทั้งหลาย เอาออกจากหัวใจได้หลาย มันก็สิกว้างส่ำนั้นแหละ คือกันกับเปิดประตูหน้าต่างนั่นล่ะ ยิ่งเปิดออกเท่าใด ยิ่งโล่ง ปิดไว้เท่าใดแฮงมันมืด อากาศก็เข้าบ่ได้ หายใจก็บ่สะดวก อันนี้กิเลสมันอัดเข้าหัวใจ ใจดวงนั้นหาความสุขความสบายก็บ่มี มีแต่ความทุกข์ ความลำบาก ความทุกข์ยากลำบากพวกนี้มาจากไส คันบ่มาจากกิเลส แต่เฮาบ่ฮู้มัน เพราะฉะนั้น สิ่งที่เฮ็ดให้เฮาฮู้คุณฮู้โทษ ฮู้ดีฮู้ชั่ว ฮู้บุญฮู้บาป ฮู้ว่าอันใดเป็นต้นเหตุ เป็นสาเหตุ นอกจากธรรมเท่านั้นเด้ คือเฮาสิฮู้ว่ามันแจ้งจั่งซี้ เฮาก็ มันมาจากความมืดเด้ เฮาสิฮู้ความมืด มันก็จากความแจ้งนี่ละ เฮาสิฮู้ความดี มันก็มาจากความชั่วนั่นล่ะ มันฮู้จักความชั่ว มันก็มาจากเฮามีความดี เพื่อสิได้ฮู้สิ่งหมู่นี้ นี่คือกัน ธรรมนี่เพิ่นสิให้ส่องมองไปเห็นทั้งสองแง่ คือใจนี่ล่ะเป็นตัวกลาง มีความฮู้ แต่ตอนนี้ใจเฮาบ่มีความฮู้ เป็นหยังเฮาฮู้บ่ได้ ใจเฮามันถือกิเลสครอบไว้ ทำให้เฮาคิดบ่ได้เลย คิดได้อยู่แค่หาอยู่หากินไปมื้อๆ ฮะ เป็นสืบมื้อสืบค่ำไป แต่ว่ามันบ่ฮู้ลึกซึ้ง คือพระพุทธเจ้าเพิ่นฮู้ คือบรรดาพระสงฆ์สาวกเพิ่นฮู้ คือผู้มีความศรัทธาในศาสนาเพิ่นฮู้ ความฮู้อันนี้มัน เพิ่นเอิ้นว่าความฮู้ที่มันเป็นพิษ ความฮู้ที่มันเป็นกิเลส ความฮู้ที่มันมีอิหยังสิ่งเป็นสิ่งขวางกั้นหัวจิตหัวใจไว้ ความฮู้อันนั้นมันก็เลยอยู่ในวงจำกัด เช่น ความฮู้ ผู้เรียนอยู่ ป. 1 ก็ฮู้แค่ ป. 1 นั่นล่ะ ผู้เรียนถึงประถมมัธยมมันก็สิฮู้แต่มัธยมล่ะ ผู้มหาลัยมันก็สิเข้าใจแนวมหาลัย มันก็สิเป็นฮู้เป็นลำดับ ลำดับ ลำดับไป ฮู้ของใจคือกัน มีอัตมีธรรมสูงต่ำมากน้อยส่ำใด ความรู้มันสิรู้ไปส่ำนั้นส่ำนั้น ยิ่งผู้บ่มีธรรมเลย สิบ่ฮู้อีโหน่อีเหน่ บ่ฮู้อีหยังเลย แต่เข้าใจว่าตัวเองฮู้ อันนี้แหละสำคัญที่สุด นี่แหละที่ว่า แบกขี้หมูก็บ่ฮู้ว่าตัวเองแบกขี้หมู เข้าใจว่าตัวเองแบกทองคำ เพราะเฮาบ่ได้น้อมนำหัวใจเฮาเข้าสู่อัตสู่ธรรมสู่ศาสนา ศาสนานี่แหละ ที่เฮาให้เข้าวัดเข้าวาเข้าหาศาสนา เพื่อเข้าหาความดี เพื่อเข้าหาภพภูมิที่สูงกว่านี้อีก มันบ่แม่นที่ว่าเฮาสิมาแค่เป็นมนุษย์ เอาแต่ในโลกนี่มนุษย์ก็ยังมี สัตว์เดรัจฉานมันก็ยังมี สิ่งต่างๆในโลกนี่มันมี มันเป็นไปได้ทั้งหมด เทิงสัตว์บกสัตว์น้ำ แล้วสัตว์ตะวโลกที่เฮามองบ่เห็นเนี่ย อยู่ในปรโลกหน้าจั่งซี้ เฮามองบ่เห็นได้ นอกจากเฮาชำระจิตชำระใจ สิ่งที่มันฝังอยู่ในหัวใจออกได้มากน้อยส่ำใด นั่นน่ะมันสิรู้อยู่ตรงนั้น นั่นมันสิเห็นอยู่หม่องนั้น คือพระพุทธเจ้าเพิ่นไปเห็นบรรดาสัตว์ตะวโลกทั้งหลาย มันไปเสวยกรรมตามบาปตามกรรมที่มันได้กระทำไว้ มันอยู่นรกหลุมใด อยู่หม่องใดหม่องใด ด้วยกรรมกระทำแบบใดแบบใด เพิ่นสิฮู้สิเห็นหมด เพิ่นจึงเอาสิ่งที่เพิ่นฮู้เพิ่นเห็นมาสอนหมู่เฮา ถ้าเฮาบ่เชื่อคนตาบอด คนใจเพิ่นสะอาดสะอ้านแล้ว เฮาสิไปเชื่อไผ แต่ในโลกข้างนอกเฮาก็ยังต้องเชื่อคนตาดี บางเทื่อเฮาบ่ฮู้นี่ เป็นหยังเฮาต้องเชื่อครู ก็เฮาบ่ฮู้เด้ เฮาก็ต้องอาศัยครู ผู้เพิ่นฮู้สิ่งต่างๆคือกัน ผู้บ่ทันเห็นก็ต้องไปถามคนเห็น ผู้บ่ฮู้มันก็ต้องไปถามคนฮู้ เฮาบ่ฮู้เลย เฮาสิเข้าใจว่ามันบ่มี แต่ผู้เขาฮู้เขาเห็นเขาว่ามีเด้ เฮาสิปฏิเสธได้จั่งใด อันนี้ก็คือกันแหละเนี่ย มาเยี่ยมมายามบรรดาพ่อแม่พี่น้อง มาบ่ได้มาหยังเด้ มาเอาหัวใจคน มาเอาหัวใจบรรดาพ่อแม่พี่น้อง ได้เห็นพ่อแม่พี่น้องมามากหน้าหลายตา นี่แหละคือสิ่งที่ต้องการ เพราะร่างกายสังขารมันบ่เป็นสิ่งที่แน่นอนเด้ ก็อย่างที่ว่านั่นน่ะ ย่างเข้าไปหาความตาย ก็มอเข้าไปเรื่อย มอเข้าไปเรื่อย ใกล้เข้าไปเรื่อย ใกล้เข้าไปเรื่อย แต่เฮามัวแต่ไปหลงนั่นหลงนี่อยู่ อย่างที่เคยบอกไว้ว่า หมู่เฮานี่ มันบ่ต่างหยังคนหลงทาง อยู่กลางป่า หาทางออกก็บ่ได้ หิวข้าวก็หิว ค่ำก็ค่ำ มืดก็มืด ทางออกก็บ่มี สุดท้ายมาก็ต้องไปตายอยู่กลางป่า นี่ตายนี่อยู่ในโลกในสงสารก็เช่นเดียวกัน เพราะเฮาบ่มีธรรมะเป็นเครื่องชำระ บ่มีธรรมเป็นเครื่องนำออก เฮาก็สิจมอยู่ในวัฏสงสารจั่งซี้ ได้กินแซ่บนอนหลับก็ว่าดี บัดมื้อใดกินบ่ได้ นอนบ่หลับก็มาจ่ม ยามใดมีความสุขความสบายทั้งสังขารร่างกายนี่ บ่เจ็บไข้ได้ป่วยนี่ หัวเราะได้ยิ้มได้ บัดยามใดนี่ เจ็บแข้งปวดขาปวดหลังปวดแอว เจ็บสังขารร่างกายมาก็ร้องโอยโอย ฮ้องหาผู้นั้นฮ้องหาผู้นี้ บัดแต่กี้บ่เคยฮ้องไผ ไปไสมาไสก็สะดวกสบาย บัดล้มหมอนนอนเสื่อติดเตียงมาก็แล้วหมดคุณค่าเลยคนคนนั้น นี่คือการอยู่ด้วยความประมาท ให้เอาธรรมะมาชำระหัวใจ พระพุทธเจ้าเพิ่นสอนว่าเกิดแก่เจ็บตาย อนิจจังทุกขังอนัตตา แม่งหยังมันก็บ่เที่ยง เกิดมาได้ก็ตายได้คือกัน ทุกคนนี่เกิดมาทุกคนนี่ บ่ว่าแต่คนเชื่อบุญเชื่อบาป บ่เชื่อบุญเชื่อบาป คนบ่เข้าหาศาสนาก็บ่เข้าเถอะ มันก็บ่พ้นความตาย แต่สิตายแบบจั่งใดล่ะ สิตายแบบยอมจนตรอก หรือสิยอมตายแบบคนมีปัญญา ตายแบบคนมีปัญญา หาทางออกจากทุกข์แล้ว สิบ่ยอมมาเกิดมาตายอีก คือนี่แหละคนศึกษาธรรมะ เข้าหาธรรมะ เพื่อที่ชำระสิ่งที่มันกีดมันขวาง ที่ว่ากิเลส ที่เฮ็ดให้เฮานี่เป็นคนขี้โง่ บ่ฮู้ว่าเกิดมาจั่งใด อยู่ไปจั่งใด สิตายไปแล้วสิไปเสวยกรรมแบบใดอีก มันสิมาเวียนว่ายตายเกิดแบบใดอีก สิบ่รู้ เมื่อบ่รู้ สัตว์โลกทั้งหลายมันก็สิเป็นไปตามกรรม สิวนกันอยู่จั่งซี้แหละเนี่ย เวียนเกิดเวียนตายกันอยู่จั่งซี้แหละเนี่ย ซ้ำๆ ซากๆ เปิ้นเกิดมาเป็นคนขี้ทูดกุดถัง คนพิกงพิการ คนทุกข์ยากปากหมอง ไปหาเป็นเศรษฐี มั่งมีศรีสุข เกิดเป็นสิงสาราสัตว์ เป็นสัตว์นรก เป็นเปรต อสุรกาย เป็นสัตว์เดรัจฉาน เป็นซุแนว นี่แหละวัฏวน มีไผสิบ่ได้เป็นแน่ เป็นมาซุคนแล้ว แต่บ่เข็ดบ่หลาบ บ่จื่อ เพราะหยัง เพราะว่ากิเลสมันเฮ็ดให้เฮานี่บ่ได้เข็ดได้หลาบเด้ บ่ฮู้เรื่อง เพราะว่าอวิชชาคือความโง่ก็แม่นนะ อวิชชาคือความหลงก็ถืก อวิชชาคือความเศร้าหมองมืดตื้อ แล้วแต่เพิ่นสิว่ากัน มันก็เศร้าหมองในสิ่งหมู่นี้ บ่ฮู้กับสิ่งหมู่นี้คือกัน มืดก็มืดกับสิ่งหมู่นี้ทั้งนั้นน่ะเนี่ย เพราะนั้น มามื้อนี้ก็ฝากธรรมะเข้าไปชำระหัวใจไว้ เพราะได้ มันบ่มีหยังสิเกินคาด มันบ่มีหยังสิมีค่าสำหรับธรรมคำสอนของพระพุทธเจ้า ผู้ใดมาเกิดเป็นมนุษย์ บ่ได้พ้อพระพุทธศาสนา ถือว่าเกิดมาเสียชาติเกิด คือจมดักดานอยู่นั่น สุดท้ายมากะ เข้าใจว่าแต่ตัวเองนี่เป็นมนุษย์อยู่แค่นี้ สุดท้ายมาความเป็นมนุษย์ก็วิบัติไป อย่างน้อยฮู้อรรถฮู้ธรรมสินำไปประพฤติปฏิบัติขัดเกลากิเลสออก อย่างน้อยก็ได้มาเกิด มาเป็นมนุษย์อีก ก็ยังดีกว่าที่ต้องเป็นสัตว์เดรัจฉาน เป็นสัตว์นรก เป็นเปรต เป็นผีไป เป็นยักษ์ เป็นมารไป มันเป็นได้ทั้งนั้น โดยกรรมมาบันดาลให้เป็นไปซุแนว คือมันถึงว่า บ่มีอำนาจอันใดสิยิ่งใหญ่ยิ่งกว่าอำนาจของกรรมพุ้นน่ะ กรรมนี่สิซัดไปให้เกิดได้ซุแนว เป็นไปได้ซุอย่าง บ่ว่าในโลกในสงสารเนี่ย หรือในสามแดนโลกธาตุนี่ เป็นไปได้ซุแนว ย้อนหัวใจดวงนี้แหละ คันหัวใจดวงนี้ไร้ค่าแล้ว บ่หาธรรมะมาเป็นเครื่องอยู่แล้ว ใจดวงนั้นสิบ่มีหม่องอยู่ หม่องอยู่คือหัวใจที่บ่ได้สร้างบุญสร้างกุศลไว้ คือหม่องที่มันสร้างความทุกข์ระกำลำบาก เช่น ไปตกนรก ไปเป็นเปรต เป็นอสุรกาย ไปเป็นสัตว์เดรัจฉาน มันสิบันดาลไปให้ได้หมด นี่อำนาจของกรรม บางคนว่า เอ้ย ข้อยบ่ไปดอก มันคือกันกับคนที่เฮ็ดความชั่วล่ะ บ่ไปคุกไปตารางก็บ่ได้ บ่ไปโรงไปศาลก็บ่ได้เด้ มันสิเป็นธรรมชาติของมันเป็นจั่งซั้น แม้นว่าเฮาบ่อยากไปก็ซ่าง ก็ต้องไป เพราะมันเกี่ยวข้องเด้ ผู้สร้างบาปก็ต้องไปหาบาป ผู้สร้างบุญก็ต้องไปหาบุญ ผู้เพิ่นชำระจิตของเพิ่นแหละ เพิ่นบ่ไปหาไผ เพิ่น ใจของเพิ่นบริสุทธิ์แล้ว อันนั้นเพิ่นจบแล้ว เพิ่นบ่ได้ขึ้นเกี่ยวข้องด้วยสมมุติบรรดาทั้งหลาย นั่น ธรรมของพระเจ้าเพิ่นสอนไปถึงจุดนี้ แต่ก่อนที่ถึงฮอดจุดนั้น ทุกคนมันก็ต้องพยายามทำบุญ มันสิได้ละออกซึ่งบาป ถ้ามัวแต่ทำบาปกันอยู่จั่งซี้ มันก็ต้องมารับกรรมกันแบบนี้ติ ให้มีบุญติดไว้บ้างก็ยังดี มีบุญแน่ มีบาปนำ มันก็คะเข้ากันไป มันก็มีสุข มีทุกข์ คะเข้ากันไป สลับสับเปลี่ยนกันไป ตามวิถีชีวิตของไผของมัน ตามช่วงใดที่กรรมดีมันให้ผล มันคนนั้นก็สิให้ความสุข ช่วงใดกรรมชั่วมันให้ผล คนนั้นก็สิมีความทุกข์ เช่น เป็นโรคภัยไข้เจ็บ มันต้องมีคือไม่มื้อใดมื้อหนึ่งจนได้ เฮาคิดว่าเฮานั่งอยู่ซื่อๆ เฮาบ่มีโรคมีภัย เอาเถอะ วาระกรรมมาฮอดแล้ว บ่มีไผสิผิดเพี้ยนได้ บ่มีไผสิขอยกเว้นได้ เพราะมันต้องเป็นไปตามกรรม เพิ่นว่า กัมมุนา วัตติ โลโก สัตว์โลกมันสิเป็นไปตามกรรม กรรมแบบนี้แหละเนี่ย อยู่ดี มื้อดีคืนดี เฮาก็อยู่สบายแล้ว มื้อใดมากรรมมาฮอดแล้ว เดี๋ยวก็เป็นโรคนั้นโรคนี้ เป็นโรคกะทันหัน บางราย เส้นฝอยโลหิตในสมองก็แตก เส้นโลหิตตีบหมู่นี่ กลายเป็นบ้าเป็นใบ้ กลายเป็นคนเสียคน กลายเป็นคนที่บ่สมบูรณ์ เป็นอัมพฤกษ์อัมพาต นอนติดตรงติดเตียง หมู่นี้ก็มาจากกรรมทั้งนั้นตั๊วเนี่ย เฮาอย่าประมาทในชีวิต อิหยังก็เกิดได้ ไปไสมาไส ขับรถขับเรือหมู่นี่ เขาบ่ชนเฮา เฮาก็ชนเขาจั่งซี้ เขาบ่เป็น เฮาก็เป็นจั่งซี้ ก็ควรระวัง โรคภัยไข้เจ็บก็ควรระวัง เพราะสัตว์โลกมันเนื่องด้วยกรรม เฮาอย่าคิดว่าตอนนี้เฮายังบ่ทันเฒ่าทันแก่ อย่าคิด ความเป็นความตายบ่ขึ้นกับเฒ่ากับแก่ เด็กเล็กน้อยก็เป็นได้ตายได้ หนุ่มสาวก็เป็นได้ตายได้คือกัน กลางคนก็เป็นได้ตายได้คือกัน อย่าว่าแต่เฒ่าแต่แก่เลย ถ้ากรรมมาบ่ฮอด ยังได้ใช้บุญใช้กุศลอยู่นี่ บุญมันยังบ่ทันหมดเนี่ย วิถีชีวิตของคนนั้น มันก็สิต้องดำเนินไปจนกว่าสิถึงวาระ บางคนเป็น 100 ปี 100 กว่าปีมันก็มีจังซี้ แต่บางคน โอ้ย ตัวบ่เอาดอก ไอ้แค่ 50 60 ตัวสิเอาจักร้อย เว้าไปบ่ทันพอคาว ตกแลงมาพัดตายซ้ำก็มี สิ่งนี้มันบ่ได้แน่นอน นี่แหละธรรมะ เฮ็ดให้เฮาบ่ลืมเนื้อลืมตัวลืมตน ทุกคน มันสิ่งที่พาให้ลืมมันหลาย ยิ่งซุมื้อซุเวนนี่ มีแต่สิ่งให้ลืมทั้งนั้น พอลืมแล้วก็บ่อยากสร้างบุญสร้างกุศล พอลืมมาก็บ่คิดถึงอายุสังขารของเจ้าของ บ่คิดว่าสิเป็นสิตายมื้อใด เพิ่นจั่งว่าโลกนี้มันล้วนแต่เป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา เกิดแก่เจ็บตาย มีมาประจำโลก ประจำสงสารอยู่จั่งซี้ล่ะ ให้มีอยู่ มีหยังก็ซ่าง มีสมบัติ มีมากก็บ่ได้ว่า ขออย่างเดียวให้มีธรรมนำ พระพุทธเจ้าเพิ่นบ่ได้ตำหนิเด้ เพิ่นตำหนิแต่ว่าเฮาสิไปหลงมัน ไปติดมัน แล้วก็สิไปเป็นบ้ากับมันซื่อๆ ถ้าก็ใช้ด้วยความดี ใช้ด้วยบุญของตัวเอง ได้ใช้ด้วยความฉลาดของเจ้าของ มันสิเป็นหยัง มีทรัพย์มีสมบัติ พระพุทธเจ้าเพิ่นก็บ่ได้ตำหนิ ให้มีอยู่มีกินมีใช้ มีไว้สำหรับลูกหลาน เพิ่นก็สิว่าอีหยัง แต่มีแล้วมาหลง มาลืมตัวลืมตนเนี่ย ลืมเป็นลืมตาย เพิ่นจั่งมีจั่งซี้ เพิ่นจั่งว่าบ่ให้มี พอมีแล้วมันสิเป็นโทษ เพราะเพิ่นย้านหยัง ย้านวาระสุดท้ายตอนตายนี่ จิตใจเฮามันสิได้ตก มันสิตกต่ำ มันสินำเฮานี่ไปสู่อบายภูมิ เพิ่นจั่งบอกว่าให้ชำระด้วยการมีธรรมะ ชำระจิต ชำระใจ ชำระกายวาจาใจ ด้วยการเอาธรรมะไปชำระออก ไปชำระออก เพราะเฮาหลีกบ่ได้แล้วเด้ เช่นน่ะ ความแก่เฮาก็หลีกบ่ได้ ความเจ็บเฮาก็หลีกบ่ได้ ความตายเฮาก็หลีกเลี่ยงบ่ได้ เมื่อหลีกเลี่ยงบ่ได้ เพิ่นยังให้ใช้ปัญญาเป็นทางหลีกเลี่ยงออก ส่วนตรงนี้มันก็เป็นส่วนตัวนี้ไป ส่วนที่เป็นสมบัติของเฮาคือธรรมะที่มาชำระหัวใจ มันก็เป็นอีกส่วนหนึ่งของเฮา นี่เพิ่นให้เฮาเฮ็ดจั่งซี้ บ่แม่นว่าเพิ่นไปตำหนิเรื่องว่ามีนั่นมีนี่ มีเพิ่นบ่ได้ตำหนิเลยเด้อพระพุทธเจ้า คันบ่มีสิ่งนี้ สังขารร่างกายมันสิเอาไว้ มันสิมีเฮ็ดหยัง มีสิ่งนี้เพื่อจะเอามาเลี้ยงสังขารร่างกาย มีทรัพย์สมบัติที่หมู่เฮาแสวงหากันนี่ หาเพื่อเยียวยาสังขารร่างกาย เพื่อที่จะอยู่กับโลกใบนี้ให้ได้อยู่ดน แล้วเฮาสิอยู่ดนเพื่อหยังบัดนี้ อยู่ดนให้ได้สร้างบุญสร้างบารมี สร้างคุณงามความดีให้กับเจ้าของ คือว่าเว้าง่ายๆ หาทางออกให้กับตัวเอง ว่าซั่นเฮาก็สิมาเวียนว่ายตายเกิดกันอยู่จั่งซี้แหละ มาวนมาเวียนอยู่จั่งซี้แหละ บ่จบบ่สิ้นกันจักเทื่อ บางเทื่อพ่อมาเกิดเป็นลูก ลูกก็มาเกิดเป็นพ่อเป็นแม่ พ่อแม่ก็มาเกิดเป็นลูกเป็นหลานเป็นเหลนไป โอ้ มาเกิดเป็นสิงสาราสัตว์ มาเกิดเป็นนั่นเป็นนี่ ซุแนว บางเทื่อเฮาบ่ฮู้ดอก เฮากินเนื้อกินหนังของพ่อของแม่ พอจิตวิญญาณดวงนั้นมาเกิดเป็นสัตว์เดรัจฉาน เฮาก็ต้องมาฆ่าพ่อฆ่าแม่โดยบ่รู้ตัว เฮานี่เข้าใจแต่ว่าฆ่าเป็ดฆ่าไก่ฆ่างัวฆ่าควายฆ่าหมูฆ่าหมาฆ่ากาฆ่าไก่หมู่นั้น มันจริงๆ แล้วหมูหมากาไก่สิงสาราสัตว์ มันเคยเกิดเป็นพ่อเป็นแม่เป็นพี่เป็นน้อง เป็นผัวเป็นเมียกันจั่งซี้ เฮาก็บ่รู้นี่แหละ มันจึงว่าเพิ่นเรียกว่าวัฏวน มันวนเกิดวนตายวนที่ต้องมารับโทษรับโพยกัน โดยเฮาบ่รู้ตัว เพราะตัวอวิชชามันพาให้เป็นไปจั่งซี้ นี่มามื้อนี้ก็ได้มาอาศัยธรรมคำสอนของพระพุทธเจ้า ฝากไว้ในหัวจิตหัวใจของพี่น้องแต่ละดวงละดวง อย่าอยู่ด้วยความประมาท ความประมาทคือคนที่ตายแล้ว ความประมาทมันเฮ็ดให้ขาดสติ ความประมาทมันประมาทถึงขั้นที่ว่า หลงระเริงไปแต่ละมื้อละมื้อ โดยบ่ได้เอาชีวิตที่ยังอยู่เหลือนี่ พยายามสร้างบุญสร้างกุศล สร้างคุณงามความดีไว้เป็นที่พึ่งให้กับเจ้าของ สุดท้ายมายังบ่ทันพ้นทุกข์ สัตว์โลกนำก็ต้องเวียนว่ายตายเกิดที่บัดนี้ เมื่อเวียนว่ายตายเกิด บ่มีบุญเข้าไปหนุนนำ บ่มีบุญเข้าไปตามอุปถัมภ์ สัตว์ตัวนั้นก็เกิดมาลำบาก เช่นเกิดเป็นสิงสาราสัตว์ เป็นสุนัขอย่างนี้ก็ลำบาก ท่านสุนัขตัวใดมันได้ทำบุญ มันก็ยังพอได้ไปอยู่ในบ้านเศรษฐีแหน่ ไปอยู่มาเกิดเป็นมนุษย์เป็นคนคือกัน บ่ได้สร้างฐานะบารมี สร้างคุณงามความดีไว้ เป็นคนขี้ทุกข์ขี้ยาก คนลำบากไป ก็เมื่อแต่ไปหาอยู่หากินแล้วบ่ได้เข้าทำบุญสุนทาน กรรมนั่นก็ยิ่งบันดาลให้หนักเข้าไปอีก แทนที่ได้มาเกิดเป็นมนุษย์ มันก็เลยวิบัติไปจ้อยบาดนี้ หลุดจากความเป็นมนุษย์แล้วต่ำลงไป บาดนี้เป็นสิงสาราสัตว์ เป็นสัตว์นรก มันสิไปทำบุญบ่อนใดล่ะบาดนี้ นี่ได้เป็น อยากไปไสก็ได้ไป อยากไปเที่ยวเมืองนอกเมืองนา อยากไปเที่ยวตามวัดวาอาวาส อยากไปบ่อนใดก็ได้ไปหมด เพราะความเป็นมนุษย์ ยิ่งได้เอามาสร้างบุญสร้างกุศลให้กับตนเป็นที่พึ่งเนี่ย โอ้โห สุดยอดแล้ว ได้ทั้งทางโลก ได้ทั้งทางธรรม ทางโลกเฮาก็ได้ ที่จะนำเฮาไปหาความสุขความสบาย มีอยู่ดีกินดี บ่ได้มีทุกข์มีหยัง แล้วทั้งหลังด้านจิตใจเฮาก็ได้สร้างกุศลไว้ ตายไปก็บ่ต้องให้ไผไปทำบุญให้บาดนี้ บ่ต้องให้พระไปสวดก็ได้ บ่ต้องทำบุญหาก็ตาม เพราะมันได้ทำให้เจ้าของแล้ว นี่แหละจึงว่ามหาทรัพย์ เกิดมหาทรัพย์ ทรัพย์ทางโลกเฮาก็ได้หาตามสติกำลังความสามารถ ตามบุญตามกุศลของไผของมัน ที่ได้สั่งสมมา หาอริยทรัพย์คือทรัพย์ภายในเฮาก็ได้หาไว้แล้ว บ่ต้องให้ไผหาให้ อันนี้น่ะยิ่งเป็นทรัพย์ภายใน ทรัพย์ในหัวใจ ทรัพย์บ่ได้ถูกไฟไหม้ น้ำก็บ่พัดไป ไฟก็บ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันก็คือหมายถึงทรัพย์ภายในนี่เอง โจรขี้ขโมยก็ลักไปบ่ได้ บ่คือทรัพย์ภายนอก หลอกกันจนหมดเนื้อหมดตัวก็บ่อึดบ่อยาก นั่นล่ะ แต่นี่มันเป็นอสังหาริมทรัพย์ ทรัพย์ที่เคลื่อนย้ายไม่ได้ เคลื่อนที่ไม่ได้ เฮาไปเข้าใจว่าตึกรามบ้านช่อง ของมันหนัก มันเคลื่อนย้ายไปได้บ่ได้ เดี๋ยวบ่ได้เขาก็ระเบิดออกไปได้คือกันได้ ภูเขาทั้งลูกเขาก็ยังระเบิดออกไปได้ แต่ทรัพย์ภายในคืออริยทรัพย์ ทรัพย์ภายในหัวใจ บ่มีไผที่มาชิงเอาไปได้ บ่มีไผที่ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ขี้ขโมยโจรก็มาปล้นเอาก็บ่ได้ นี่คืออสังหาริมทรัพย์ ทรัพย์ภายในนี่แหละ เป็นทรัพย์ที่ในหัวใจ ใจดวงนี้เวลาไปเกิดไปฐานบ่อนใดบาดนี้ ทรัพย์อันนี้น่ะมันสิตามไปอุปถัมภ์เจ้าของ ตามไปให้ความสุขตัวเอง เช่น ไปเกิดเป็นเทพเทวดา เป็นท้าวมหาพรหมหมู่นี้ แม้แต่ผู้ที่เพิ่นสิ้นกิเลส สิสิ้นกิเลสก็ตามแต่ เพิ่นก็เอาทรัพย์นี่แหละ อริยทรัพย์ ทรัพย์ภายในไปชำระความสกปรกของเพิ่นออก คือว่ากิเลสน้อยใหญ่ทั้งหลาย จนกระทั่งว่าเพิ่นสมบูรณ์ นี่ การสร้างบุญสร้างมาถึงจุดนี้แล้ว เอาคุณงามความดี เอาบุญมาชำระสิ่งหมู่นี้แหละ สิ่งที่มันเป็นข้าศึกแก่ในหัวใจ สิ่งที่มันทำลายหัวใจของสัตว์โลกทั้งหลาย ให้มาเวียนว่ายตายเกิด การสร้างบุญ สร้างบุญสร้างมาเพื่อสิ่งนี้ บ่แม่นสร้างมาเพื่อร่ำเพื่อรวยดอก เพื่อเกียรติยศชื่อเสียง อันนั้นมันเป็นผลพลอยได้ซื่อๆ เด้ นี่เนี่ย เพิ่นจะว่าทำบุญ เพิ่นบ่ให้หลงบุญ คันทำบุญหลงบุญ ผู้นั้นบ่เข้าใจคำว่าบุญ บุญคือหยัง บุญคือสิ่งที่หนุนนำ หนุนนำให้เฮาออกจากทุกข์ ออกจากภัยในวัฏสงสาร นี่คือธรรมคำสอนของพระพุทธเจ้า แต่เมื่อบ่ถึงจุดนั้น บุญที่ได้กระทำไว้จั่งใดมันก็บ่ไปไส มันบ่ไปหาผู้อื่นได๋ คืองัวคือควายล่ะ เวลามันไล่เข้าคอก มันบ่ได้เข้าคอกคนอื่นเด้ มันก็มาเข้าคอกเจ้าของนี่ละ ผู้เฮ็ดบุญก็เข้าคอกหาผู้ เข้าคอกใจก็คือบุญในตัวเจ้าของนั่นล่ะ ผู้เฮ็ดบาปมันก็สิเข้าคอกของคนผู้ทำบาปนั่นแหละ สิปฏิเสธบ่ได้ เนี่ย มื้อนี้ก็ได้มาเอาใจของบรรดาพ่อแม่พี่น้องที่มามากหน้าหลายตา ขอให้เอาคำสอนของพระศาสดาเนี่ย ไว้ในหัวจิตหัวใจ เทิดทูนไว้ในหัวจิตหัวใจ อยู่หม่องใดเฮ็ดอิหยังก็ซ่าง ให้ระลึกถึงพระพุทธพระธรรมพระสงฆ์ คำว่าพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ นี่สรณะอันเกษม นี่ที่พึ่งทั้งกายวาจาใจ ที่พึ่งของสัตว์โลกมีอยู่แค่เนี้ย ส่วนที่พึ่งทางอื่นที่เฮาว่ามีที่พึ่งทรัพย์สมบัติน่ะ มันก็มาจากใจ ถ้าบ่มีใจ ต่อให้มีทรัพย์สมบัติมากมายก่ายกองส่ำใดก็ใช้บ่ได้ เอาไปบ่ได้ดอก บ่มีความหมาย สิ่งที่มันมีความหมายเพราะมีใจ คันมีใจมีซุแนว คันบ่มีใจสังขารร่างกายก็ยังเอาไว้บ่อยู่เลย มีทรัพย์สมบัติก็บ่ฮู้สึกดอก คันบ่มีใจแค่แขนขาก็ย่างไปย่างมาก็บ่ได้ สมองก็ใช้บ่ได้ เอาง่ายๆ ว่าร่างกายใช้บ่ได้เลย หมดความหมาย มีความหมายเพราะมีใจเข้าไปอยู่ในนั้น อันมีใจแล้วมันมีซุแนว มีธรรมก็มีเพราะหัวใจ มีทรัพย์สมบัติในโลกนี้เพราะหัวใจเป็นคนคิดนำ ร่างกายก็ต้องค่อยๆ ตามไปซื่อๆ นี่ เพราะนั้นสิ่งสำคัญก็คือใจ นี่แหละ ใจจึงเป็นสิ่งสำคัญ ใจจึงมีความหมาย ยิ่งใจมีธรรม มีอรรถมีธรรมแล้ว ใจดวงนั้นยิ่งมีคุณค่า คันใจหาธรรมะบ่มี ใจนั้นจะไร้ค่า ใจมีแต่โทษ ใจมีแต่ทุกข์ ใจมีแต่บาปธรรม กรรมทั้งหลายมันก็สิเฮ็ดให้ใจเร่าร้อน นอนก็นอนบ่หลับ เพราะสิ่งเหล่านี้มันไปแผดเผาหัวใจเด้ ใจนี่แหละเป็นสิ่งสำคัญ เพราะให้ทุกสิ่งทุกอย่างนี่ มันอยู่ที่ใจหมด ผู้ทำบุญก็คือทำด้วยใจ ผู้ทำบาปก็ทำด้วยใจนั่นแหละ ผู้หลงโลกมันก็หลงด้วยใจนั่นแหละ ผู้ไปทางธรรมก็ไปด้วยใจนั่นแหละ ให้พากันใส่ใจไว้ มื้อนี้หลังจากฉันจังหันแล้ว เสร็จสรรพเรียบร้อยแล้วก็สิได้ไปเยี่ยมพี่น้องทางสำโรงทาบ โดยเฉพาะโรงพยาบาล เพราะว่า นี่ คำนี้มันถึงใจ ถึงใจตรงไหน ถึงใจที่ว่า ในห้องมันเป็นห้องพระ เป็นห้องธรรมะ ห้องนี้เนี่ยเป็นห้องชำระกิเลส ชำระความมืด ส่วนทั้งหลายมันบ่ได้พักใจ บ่มีหม่องพักใจ เห็นโรงพยาบาลนี่เพิ่น โดยเฉพาะ ผอ. ผู้เก่าเพิ่น เพิ่นเป็นคนธรรมะธัมโม เพิ่นฉลาด เพิ่นเฮ็ดสิ่งนี้ไว้เพื่อให้หมอนี่มารักษาใจ มาพักผ่อนหัวใจ เพราะใจมันบ่มีหม่องพักหม่องเซานี่ เป็นใจที่เร่าร้อน ใจที่เหนื่อยล้า เห็นว่า โอ้ย กูเมื่อยใจเด้ ท้อใจเด้ อิดหนาละอาใจเด้ ทุกข์ใจเด้ มันมาจากหม่องบ่มีหม่องพักใจ นี่ ผอ. คนเดิมเพิ่นฉลาด เพิ่นมีห้องพระ เวลาเพิ่นหน้าดำคร่ำเครียดกับการกับงาน กับคนไข้ เพิ่นก็มีเฮ็ดหม่องพักใจของเพิ่นไว้ เวลาเพิ่นเฮ็ดงานเมื่อยๆ เพิ่นก็เข้าไปสวดมนต์ไหว้พระ ไปนั่งสมาธิภาวนา เพราะว่าคืนนี้มันถึงใจ ได้เข้าใจ ได้ยินว่าไปนั่งก็ฮ้อน มันบ่มีแอร์ มีแต่พัดลมว่าซั่นนะ พัดลม มันก็เอาพัดเอาลมอยู่ มันมีลมเย็นกับลมฮ้อนเด้ นั่น แต่ที่พักใจนี่ อย่างที่เคยบอกเคยสอนบรรดาพ่อแม่พี่น้อง เอาสติ เอาใจไว้อยู่กับลม ลมนี่เป็นภาษาสอนกรรมฐานเพิ่นว่า อานาปานสติ ให้อยู่กับลม ลมเข้าลมออกที่เฮาฮู้เนี่ย เฮาอยู่ได้เพราะลมนี่ คันผู้ใดบ่มีลม คนนั้นก็ใจขาด คนนั้นก็ว่าตาย อยู่ซุมื้อก็อยู่ได้ลม แล้วแต่สิเว้า แต่จริงๆ แล้ว แม้แต่มีลมข้างนอก พอสิได้หายใจเข้าหายใจออก คันบ่มีใจมันก็อยู่บ่ได้ดอก เพราะฉะนั้นเพิ่นถึงว่าให้อยู่กับลม มีลมก็มีลมหายใจ มีลมหายใจก็มีโตเฮา คันบ่มีลมหายใจเฮาก็ตาย พระพุทธเจ้าเพิ่นยังสอนให้เฮา ให้กำหนดลม เบิ่งดู ความชาญฉลาดของพระองค์เจ้าเพิ่น ให้เฮาเฮ็ดว่าเฮาอยู่ไสก็ซ่าง เฮาสิหลับสินอน ยังบ่นอนบ่ทันหลับ ยืนเดินนั่งนอน เฮาสิอยู่ในอิริยาบถใดก็ตาม เพิ่นว่า ให้ตั้งสติเอาใจไว้อยู่กับลม ลมนี่แหละมันสิเฮ็ดให้ใจเย็น ลมข้างนอกมันเฮ็ดให้กายเย็น แต่หาลางเทื่อลมข้างนอกก็บ่แม่นสิเย็นเด้ มันพัดเอาความร้อนเข้ามา ก็เฮ็ดให้แทนที่เฮาสิเย็น เฮากลับร้อนไปก็มี ลมของแอร์มันเฮ็ดให้กายเย็นซื่อๆ แต่บ่เคยให้ใจมีความเย็น แต่ลมอยู่ในปลายจมูกเฮานี่ หรือดั้งจมูกเฮานี่ ลมเข้าลมออก ลมหายใจเฮานี่ แค่กำหนด เอาสติมากำหนด เอาใจมารู้อยู่ที่กำหนดลมเข้าลมออก เฮาสิเห็นว่าใจนี่มีความเย็นฉ่ำส่ำใด ยิ่งลมละเอียดมากเท่าใดเท่าใด เฮาสิเห็นว่า โอ้โห ลมนี่เฮ็ดให้เย็น ลมภายนอกเฮ็ดให้กายเย็น หมายถึงว่าบ่แม่นลมร้อน คันลมเย็น ลมภายนอกเป็นลมเย็น มาพัดกายก็สิเฮ็ดให้เฮาเย็น พวกพัดลม พวกแอร์ก็สิเฮ็ดให้กายเฮาเย็น แต่บางคนนอนอยู่ในห้องแอร์เย็นก็ซ่างแล้ว แต่ใจมันร้อน นอนมือไก่หน้าผาก นั่นเพราะว่าใจมันร้อน เพราะว่าเฮาบ่ได้อยู่กับลม จำให้ดีพ่อแม่พี่น้อง บ่ว่าสิอยู่ในอิริยาบถใดก็ซ่าง นั่งอยู่ในห้องผู้เดียวก็ตาม เอาสติมาตั้งอยู่กับลม สติแปลว่าความระลึก ระลึกถึงลม คันเว้าถึงลมก็จะระลึกถึงลม ระลึกถึงพุทโธ ธัมโม สังโฆ เพิ่นก็ให้พิจารณา ให้รู้ว่าเฮาภาวนาพุทโธ ธัมโม สังโฆเนี่ย ก็เอาสติไว้อยู่กับพระรัตนตรัย เอาสติไว้อยู่กับลม มันหายไปไส เสียงมันดับบ่ คันดับเฮาก็สิเซาเว้า หิวข้าวคือกันเด้ แต่สิเอาจุดสำคัญสำคัญจุดเนี่ย จุดสำคัญจุดนี้คือให้เอาสติเอาใจไว้อยู่กับลม ลมเข้าลมออกนี่แหละพ่อแม่พี่น้อง นี่แหละลมเย็น ผู้ใดเอาสติไว้อยู่กับลมเข้าลมออก บ่ต้องนั่งก็ได้ ย่างก็ตาม ยืนก็ตาม ยิ่งเฮาก่อนเฮาสินอนหลับนี่ ให้กำหนดลมเข้าลมออกด้วยการฮู้ลมเข้าลมออก เอาสติตั้งอยู่กับลมไว้นี่ ตรงนี้เอง ผู้เพิ่นภาวนา เพิ่นใช้คำว่าอานาปานสติ สิเห็นลมแบบนี้ สิเฮ็ดให้ลม สิเฮ็ดให้ใจของผู้ที่กำหนดลมนี่สิมีความเย็น เย็นใจนี่บ่คือเย็นแบบน้ำแข็ง เย็นใจแบบนี้ ใจเย็นแบบนี้ ใจเย็นมีความสุข เอา พ่อแม่พี่น้องลองเฮ็ดเบิ่ง มามื้อนี้เอาของดีมาฝาก เอาความเย็นของใจมาฝาก ความเย็นของกายไผก็มีฮู้แล้ว จั่งมื้อนี้ก็สิไปเยี่ยมทางโรงพยาบาล ก็เพื่อสิไปตรวจเบิ่งแอร์ที่ว่าติดไว้ให้นั่น เพราะมันเป็นประโยชน์แก่เจ้าหน้าที่เพิ่น แต่สิ่งที่มันเป็นประโยชน์แก่ทุกคนทุกคนคือให้กำหนดลมเข้า กำหนดออก กำหนดลมเข้าลมออก อยู่แค่นี้ เอาสติมาฮู้อยู่แค่นี้ เอาจิตเข้ามาอยู่กับลมนี่ สิได้เห็นลมละเอียดเข้า ลมละเอียดเข้า ลมละเอียดเข้า จนกระทั่งว่าละเอียดสุด จิตเฮาสิเบา เบา เบา แล้วก็สิเย็นฉ่ำ นี่คือกำหนดลม ลมอันนี้สิเป็นลมบ่คือลมแอร์ ลมอันนี้สิเป็นลมที่บ่คือลมที่พัดผ่านทางร่างกายเฮา ลมแบบนี้เป็นลมเย็น เย็นเข้าถึงขั้วหัวใจ บ่มีลมอันใดสิเฮ็ดให้เย็นใจเท่ากับลมอานาปานสติ อันนี้ลมที่เฮากำหนดนี่ล่ะ สิได้เห็นว่าลมอันนี้สิเฮ็ดให้ใจเฮาเย็น พัดเข้าไปถึงหัวจิตหัวใจ เป็นความสุขที่ประณีต เป็นความสุขที่เลิศกว่าบรรดาความเลิศทั้งหลายอีกด้วย ขอให้บรรดาพ่อแม่พี่น้องกำหนดสติอยู่กับลม เอาจิตมาอยู่กับลม ก็สิเห็นลมอันนี้สร้างความเย็นในหัวใจ บ่คือเย็นทางร่างกาย หมู่เจ้าได้แก้วแหวนเงินทองกองส่ำภูเขาก็บ่ได้เท่าความประเสริฐเท่ากับลมอันนี้ นี่สร้างความเย็นให้กับเจ้าของ ติดแอร์ให้กับตัวเอง โดยการที่ว่าเอาแค่อยู่เบิ่งลมหายใจเข้าออกตัวนี้ ลมนี่ก็สิเปลี่ยนผันไปจากความหยาบเป็นความละเอียด จากละเอียดก็ละเอียดสุดไปเรื่อย สิเห็นความเย็นนี่เย็นลึกเข้า ลึกเข้า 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 ลึกกระทั่งเข้าหัว ถึงขั้วหัวใจเลย เพราะฉะนั้นคนภาวนาถึงมักชอบภาวนา เพราะได้ความสุข ความเย็นกาย เย็นใจ เย็นทั้งกายอีกด้วย ผลผลานิสงส์ออกมา เย็นทั้งด้านจิตใจอีกด้วย ความเย็นประเภทนี้ถึงในโลกนี้บ่มีขาย บ่มีซื้อมีขาย ต้องหาได้โดยการกำหนดจิตตั้งสติไว้อยู่กับลม เอาใจอยู่กับลม แล้วก็สิเห็นลมอันนี้ละเอียดขนาดใด แล้วก็สิเห็นความสุขใจเย็นฉ่ำภายในหัวใจขึ้นมาอย่างอัศจรรย์ขึ้นมา นี่ฝากไว้กับบรรดาพ่อแม่พี่น้องสู่ผู้สู่คน ที่ได้มามื้อนี้ หลังจากฉันแล้วก็สิได้ลาพ่อแม่พี่น้อง มื้อนี้บ่ได้ไปปล่อยปลา ได้มากล่าวธรรมะตั้งแต่เมื่อวานจนกระทั่งปานนี้ ก็เพราะความห่วงความใยบรรดาพ่อแม่พี่น้อง ทางโลกบ่ต้องสอนกันแล้ว มีซุคนแล้ว แต่ทางธรรมนี่ นับมื้อมันสิหายไป หายไปจนบ่เหลือ จนบ่ฮู้ บ่เชื่อว่าบาปว่าบุญแล้วตอนนี้ ถึงขนาดนั้นล่ะ คันเป็นโรคก็รักษาบ่หายแล้ว ถึงขั้นโคม่าล่ะ นี่เฮายังพอรักษาได้ รีบรักษาซะ คันไปกว่านี้แล้วนี่มันสิไปใหญ่แล้วเด้ ไปไกลแล้ว คือคนหลงทางน่ะ ยิ่งย่างออกจากเส้นทางเท่าใด แฮ่งหลงทางไปใหญ่ การที่ห่างไกลจากศีลจากธรรมคือกัน มันก็สินำสู่ความหายนะ คือความวิบัติ ใส่โตเจ้าของนั่นแหละ วันนี้สิเอาส่ำนี้ล่ะเนาะ อ่ะ รับพร รับพร แล้วก็พากันกินข้าวกินน้ำ ก็อาจสิ คันมีหยังก็คุยกันนิดหน่อย ก็สิได้ลาพี่น้องล่ะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิ วัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณโท สะตา ตะ เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัตวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณโท ทีฆายุ ยะสะวา โหติ ยัตถะ ยัตถูปะปัชชะติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต